আল্লাহু আকবার, আল্লাহু আকবার। وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله গাড়ি অনো আনিলাই আইব। وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. নারায়ে তাকবীর! দ্বীন ইসলাম! দ্বীন ইসলাম! আলহামদুলিল্লাহ, ডাকে ডাকে বৈরাগীবাজারবাসী আল্লামা আলী আহমদ হুসাইন সাহেবের আলোচনা শোনার জন্য আপনার মাহফিলের দিকে আসতে আসে, আর আপনারা খুশি না বেজার? আমার আলী, ভারতের সাহেব, আপনি খুশি না বেজার? ভারতের হুজুররা বলে, আপনি খুশি না বেজার? হুজুর, আপনি খুশ না বেজার? আমি খুশ, কিন্তু মানুষ উবা নইব। ফাঁক মারিয়া বইতরা না। আলহামদুলিল্লাহ। মায়ার নবীজির, আমার হুজুরর দুরুদ পড়ার লগে লগে আমি থুড়া অ্যান্টিবায়োটিক এগু দেই। মদিনার জমিনো নাম সেভ করতায় নি? এখন সেভ যেরায় তকি আনছো না, মাথাত নাই তকি আর নানান বিকি। যেরায় তকি আনছো না, এরা রুমাল উমাল গেঞ্জি উঞ্জি দেও। একটা আমিন কইও, আমি একটা কইয়ার হুজুরর, বিলালি হুজুরর, হজরতে বিলালর খবর খানো মেসাব অকলে কইও না। হজরতে বিলাল রাদিয়াল্লাহু তাআলা আনহুর নামে আমার বিলালি সাবর নাম নায় নি? বিলাল রাদিয়াল্লাহু তাআলা আনহুর মসজিদে নববীর মিম্বরো আজান দিতা না নি? এবলা তান খবর খানো মেসাব অকলে, হাফিজ সাব অকলে কইও না। অডিয়েন্সে সারায় কর, দর্শক মণ্ডলী, বিলালর খবর খানো? হরা উতলাইয়া বেআইন সুকুম বুদায়। নাই, চিন্তা দেখছো নি? মনে মনে মোবাইল একটা লইয়া, ইতার খিতা ওয়াজ কররা, এই না রে, ইতা তো এ থাকি বেশি আমি জানি। এবলা মাতো না। ইতা তো মেসাব অকলে কইন। হজরতে বিলাল, দেখো ভাই, দুনিয়াত কুন্তার অভাব রইছে না, অভাব রইছে এখলাসর, তাকওয়ার, পরহেজগারি। তাকওয়া আর পরহেজগারি, এখলাস লইয়া লাগে থুড়াউ অউক। আর এমনে ইমান নাই, দৌড়ো আর কিসের নমাজ পড়ো, উসুম ডুসুম, আসসালামু আলাইকুম রহমতুল্লাহ, আসসালামু আলাইকুম রহমতুল্লাহ, রব্বানা আতিনা দিলে তো যাইয়ার গিয়া, ইতার দরকার নাই। এখলাসর সহিত থুড়াউ বালা। আমার ভাই যাইরা কিনি? আল্লাহ হাফিজ, না যাউক্কা, যাউক্কা, তাইন আরো ওখানো যাইতা। অইব, সময় কমি গেছে। আমার ভাই অকল, আমার ভাই অকল হিরো হুন্ডা। এশকে জুড়ুল্লাহ, এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি। আইজকুর ওয়াজর আরম্ভ আর শেষ ইতা কুন্তা বুঝবায় না। আল্লাহওয়ালা খেলা হবে ইনশাআল্লাহ, খেলা হবে ইনশাআল্লাহ। আমি একটা কইমু, আপনারা খালি কইও, নমাজি মানুষ জিতিলো। আমি একটা কইমু, আপনারা বড় করিয়া দিল খুলিয়া খুব সুন্দর সুর দি কইও, শরম করিও না, কইও নমাজি মানুষ জিতিলো। আমি কইয়ার, জিতিল রে জিতিল। ও ভাই, রব্বে কাবার কসম, অউ শব্দগু কইয়া শেষ করবায়। মালায়ে আলাত সিসি ক্যামেরা লাগাইল খানো? আল্লাহর আরশে আলা খানো? আর রহমানু আলাল আরশি ইস্তাওয়া। হদিসে ফরমান আছে, জিজ্ঞাস করো পীরর কাছে। ও ভাই, হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আলা। আলা খানো? কলবুল মুমিনিন আছইন আরশে আলা। দমে দমে, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, মারো, মারো, বড় করি, আল্লাহ। দমকলেতে জপো নাম, জপো খালি হরমুদাম। বাড়ির টিউবকলো জাতা মারলে পানি আয় না নি? খেলা লাগি গেছে, এখন খালি সামান্য বাদে যদি দিল নরম করি, একো ফুটা পানি ওবায়দি আই অয়। অউ এর লাগি কইছি, দুনিয়ার খেলা নায়, জন্নতর খেলা হবে ইনশাআল্লাহ। বড় করি কও ইনশাআল্লাহ। খেলা কেন হবে? What is the matter with him? খেলা কেন হবে? বুলে, আমরারে আল্লায় আনা খুজায়, আনা মাঙ্গায়, ইমানর দৌলত আর ইসলামর রঙে রঙ্গাইয়া নবীর উম্মত বানাইছইন। আমরা কলিমা পড়িয়া ওখানো, সিম ওখানো অ্যাক্টিভ করি থই দিছি, কউক্কা সুবহানাল্লাহ। সেভ করবা আপনারা সিমো, অউ সিমো, মোবাইলো নায়, মোবাইল যতই ধরছইন লামাইলউক্কা দয়া করি। হজরত মোবাইল উদ্দিন মিনিস্টার জিন্দাবাদ সাব অকলে, মোবাইল দয়া করি লামাউক্কা, আমরারে ডিস্টার্ব দিবা না, নো ডিস্টার্ব। আপনারা অনুর মোবাইলো, অনুর সিমো নেউক্কা, অনুর সিমে আর আল্লাহ যেনু বনো, রব্বে কাবার কসম, আলিম অকলরে মাতাও, 13 পারা, সময় কম, 13 পারায় সূরা ইব্রাহিমো আল্লায় কইতরা, এই, তুমরা কলিমায়ে তৈবা যেগু পড়িয়া অনু অ্যাক্টিভ করি থইছো সিমো, অউ সিমে আর আমি যেনু বনো আরশে আজিমো, আমার বেডরুম, আমার রেস্ট হাউস, আমার সিংহাসন, যে চেয়ারো বনো, অউ চেয়ারর চাইরোটা পায়া অইলোগি, পায়া অইলো গিয়া, খুঁটা অইলোগি টাওয়ার। মুমিনর দিলে আর সিমে আর আমার টাওয়ারে খেলা লাগে অউ সময়, যে সময় বন্দা অকলে জমিনো কইন লা ইলাহা, জুরে জুরে লা ইলাহা। পানি গরম না। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার পানি শেষ করিও না, তুমারে কে কইছে আমার পানি শেষ করতায়? অনুর লোকাল পানি, তারার ওয়াজো আইছি, তারার খরচো। ইগুনে আমার রাস্তাত খাম, অলা নায় নি কথা? پنہاں دلِ بے تاب میں ارمان بہت ہے، گر اپنا سلامت رہے مہمان بہت ہے۔ আমার ভাই অকল, আল্লার নবীজির এক হাদিস হুনাইতাম চাইয়ার, নবীজিয়ে ফরমাইতরা, কুনু মানষে সকালে দোয়া যদি আরম্ভ করে আর বাদর দিন বিয়ানে শেষ করে আর কুন্তা কয় না, খালি দুরুদ পড়ে, অউ আল্লায় সারা যা মাঙ্গিতো আছিল, অউ অততা পুরা করি দিলাইন। কউক্কা সুবহানাল্লাহ। নিজর বাসায় হজরর নমাজ পড়ি যদি আরম্ভ করে, আর আপনার আমার পীর ও মুর্শিদ শেখুল আরব ওয়াল আজম হজরত হুসাইন আহমদ মাদানী নওয়ারাল্লাহু মারকাদা, যেইন মদিনাত রওজায়ে আতরো 17 বছর বুখারী শরীফ পড়াইছইন, সুবহানাল্লাহ কইতা না নি? অউ এনতানর হুস্ন তওয়াজ্জু, সোহবত আর ফয়েজর কারণে, ও বাংলার মুসলমান, আর নি দেখিবায় রে বায়মপুরের চান। আল্লাখানার ঘাটে নূর ফুটে, নামে দূর দূর রে সোনার বায়মপুর। ইলমের তজল্লি চমকে তুর কুহে তুর। ইতা হুজুর অকলে বুঝরা। আমার ইরি ইরি বিন্যাস, young hero Honda যেগুন নজওয়ান অকল, এই সেই মানি না, আলী আহমদ হুজুর ছাড়া কুন্তা বুঝি না, ইগুনতে বুঝতা নায়। ইতাও এরার দোয়া। আর অতা জমিনেদি আটিয়া শাহজালাল মুজাররদে ইয়েমনি, শহরে ইয়েমন থাকি আইছইন। আইজ সিলেটো জালালপুরে তাহারও মাজার, সিলেটো জালালপুরে তাহারও মাজার। ওরে কামাল অতিকতই ছিল, সীমা নাহি তার রে, শাহজালাল আউলিয়া বাবা রে। ইতায় ভন্ড ইগুনতে যেতা বাবা কইন, ইতা বাবা নায় শাহজালাল। আমরার পীর ও মুর্শিদ যেরা, শাহজালাল মুজাররদে ইয়েমনি, হজরত বায়ুমপুরি, হজরত লক্ষ্মীপুরি, হজরত দুর্লভপুরি, এরার ইলমে নবীজিয়ে সিনা ভরা আছিল। কও সুবহানাল্লাহ। ইলিম ছাড়া কে বে ইলমে না তোয়া খোদা রা শিনাখত। আমার ভাই অকল, বুজুর্গ অকল, আর ইল খাজা, দুয়া রাজা, দাঁত লাইল, চুল বেকা, গল্লা ফির, ইতারে ডান্ডা দে, কোমর ভাঙ্গিলা। আমার ভাই, ইতা না। আমার ভাই অকল, আমার বুজুর্গ অকল, এক জমানা, এরে হুনো, আমি নিজে অইলাম সারাটা মানুষ ছিতরাইল। আমার স্টেশনও নাই, মাঝখানো নাই, আরম্ভণিও নাই, লাস্টও নাই। অউ দুরুদ পড়িয়া আরম্ভ অইগেছে, আর নাহমাদুহুও নাই। অউ সভাপতি সাব তাইনও কইয়া গেছইন কি, আপনারা যা হাজির নাজির মা বইন অকল আছইন, আল্লার ফজল ও করমে আল্লায় তান, মানে, তান রহমতর পিন্ডালর ভিতরে সামনে আনিয়া খাড়া করছইন। আল্লাহ, আপনার মায়ার দয়া দিয়া আমরারে নবীর উম্মত বানাইয়া ইমানর দৌলত দিয়া ইসলামর রঙে রঙ্গাইছো। আমরারে আপনে ইচ্ছা করি মুমিন কুলে জন্ম দিছো, যদি কাফির, এহুদ, নাসারা বানাইতায়, নাগা কুকি বানাইতায়, তে পারলায় অনে। আল্লাহ আমরারে ইমানর দৌলত দিছো। মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। আল্লাহুম্মা। ও, হুনছো নি? কয়জনে অবশ্য কইছইন বড় করি, আর কয়জনে একে অইন্যর বায় চাইছইন, চাইয়া দেখছইন, মোর খান্দার এগে খেছের, মুই আর বই রইলে বইবো। ইতা কিতা হালত লাগাইছইন সিলটি কাছারি মাটি। হারাম করি, কুনুখানো কইলায় জিকির করো, বা কুনুখানো কইলায়, অউ দেখো, থুড়া আগে কইছি, এখনো কইমু, যে ভাই, হুশ করো, বেরো ধরো, সোনা নশা মিয়া। হুশ করো, বেরো ধরো, সোনা নশা মিয়া, খাতা লইয়া যাইরে গিয়া তলপানি ফালাইয়া। আসিও না গুণমণি, পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। কও সুবহানাল্লাহ। আলী আহমদ মৌলানায় কোরআন হাদিসর আলোচনার ভিত্তিত মাতাহাতো যতটা বাদবাকি কিছু উপর ইঞ্চি ছিল্লক উদাহরণ দে, প্রবাদ বাক্য কয়, ইতাও কোরআন হাদিসর লগে মিল। ইতা আল্লার অলি অকলে গাইয়া গেছইন যেমন লাখান, সকল মানষে বড়ি বাইন খালে আর বিলে। খিয়াল আছে নি আমার ভাই? সকল মানষে বড়ি বাইন খালে আর বিলে, আল্লার আশিক অকলে বড়ি বাইন রাত্র নিশা কালে। কও সুবহানাল্লাহ। মজা লাগছে না নি? বুঝো পড়ছে না নি? সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার পাগল অকলে বড়ি বাইন কলবের জিকির দিয়া। কও সুবহানাল্লাহ। ইটা কুন জাত বড়ি? আল্লাওয়ালা বড়ি। জগতর মানুষ ঘুমো থাকইন, স্কুল কলেজ বন্ধ থাকে, আল্লার এশকে দুলুল্লাহ, লাহুতেরো কুঞ্জি কুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া। প্রেমের খেলা নিশি বেলা, প্রেমের খেলা নিশি বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়, যার গলে ফিরিতের মালা তার কি লাজ বয়। মানষে বিয়ানে কইন, কিতা বা চউখ লাল কেনে? আপনারারে একটা কইতাম নি? রব্বে কাবার কসম, আলী আহমদ এক সেকেন্ডর লাগি রাইত ঘুমায় না, ইটা আইজ নায়, কয়েক বৎসর অইছে। কও সুবহানাল্লাহ। হ্যাঁ, সকালে হজরর বাদে যেদিন আল্লার হুকুম অয়, আল্লায় মায়া করইন ঘুমাই। আইজ পুরা 4 দিন অইছে, এক সেকেন্ড না দিনো না রাত্রে ঘুমর। আমারে আল্লায় চালাইতরা না নি? আইজ তো ডাইরেক্ট কইছি, কইছি আইজকুর দিনো প্রোগ্রাম নাই, এ পারতাম নায়। কইয়া খালি ঘুমে ধরছে, গিয়া কইছইন আমার ভাইয়ে, "ও ভাই, 12:45 অই যার, খানো গোলাপগঞ্জ।" আপনারা হুনলে আচরিত অইবা, আমার আল্লায় মক্কা মদিনা থাকি লাগাইয়া ওই যে অত মানষর জিম্মা লইয়া আমি, বহুত মানুষ থাকইন, বড় গ্রুপ লিডার আমি, মুআল্লিমুল হুজ্জাজ, আমি গ্রুপ সর্দার। আল্লায় আমারে কুনুখানো শর্মিন্দা না বেমারে, ওই যে গাড়ি যেখান, ইখান গতবার চাকা উকা খুলিয়া বাক্কা দূর অই, বাক্কা যাওয়ার বাদে দেখছি, মানে চাকা নাই। কও সুবহানাল্লাহ। ও তো মাতাও না, মিছা মাতিয়ার না। আমি ড্রাইভাররে কইছি, তান ড্রাইভার। কইছি, "রে বো, কিতায় বাড়াবাড়ি করের, তুমি নাইট লাইট দিছো না নি?" বুলে, "দিছি।" আর আমার ভিতরে কিকে খালি আইয়া কয়, "ইকে নাইট লাইট দিছে না, চাকা খুলি গেছে।" বউত জাগা যাওয়ার বাদে কইছি, "আর গাড়ি রাখ বেটা, আমার দিলো কিতা নাই।" লামিয়া দেখে চাকা নাই। কও সুবহানাল্লাহ। ওই তো চার খাই, চুর খাই, চুর খাই ঘটনা। ইগু ডরাই গেছে এদিন, কয়, "ও আইজ ধইলাম আমি কারে লইয়া ঘুরিয়ার।" ভাই, ভাই, আমার মাইজি জিন্দা, আব্বাজান নাই। মা কার কার জিন্দা আছইন, তুরা আত উঠাও চাইন। ও। আচ্ছা, হুনো চাইন, ও সারার জিতা নি? মা যেরার জিন্দা আছইন, এরাই আত উঠাইতে আছে। আচ্ছা, আচ্ছা, লামাইল। যেরার নাই, মা বাপ কয়জনর নাই, আত উঠাও চাইন, কয়জনর নাই? এক সমান দেখি, ইটা কি? কইলাম, কয়জন জিন্দা, সারায় আত উঠাইলা। কইলাম, নাই, এরা সারায় উঠাইলা। মারি লাইছে রে, আইজকুর ওয়াজ তো অইন্য বাজার কি পাইবাছো। মাত লামা। মা বাপ কার কার নাই, আত উঠাও চাইন, কার কার নাই? সংখ্যা 100, আচ্ছা, আচ্ছা, লামাও চাইন। যেরার মা বাপ আছইন, এরা আত উঠাও চাইন। বেশি আছইন, আত লামাইলাও। ডাইন বাউ তুরা চাও চাইন, হুশ করো, বেরো ধরো, সোনা নশা মিয়া। তুরা চাইয়া দেখো চাইন, তবলিগো গেলে খালি ইকরামুল মুসলিমিন হুনো, আইজ আমল করিলাও প্র্যাকটিক্যাল। একজন আরেকজনর ঠান্ডা দিন মেঘ আছে না নি? আরো একজন আরেকজনর উরো উঠি যাও, যেলা ফিতনা অয় না। উরো উঠিয়াও গায়ে গায়ে লাগিয়া তুরা ঘরর মানষরে যা পরিমাণ পারা যায়। আমি স্বপ্নেও ভাবছি না, পয়লা আইয়া মানুষ পাইলাম কয়জন। ও মৌলানা আলী আহমদ গুনাগার সাগি মোল্লা যেনু যায়, ই সাগি যেনু যায়, ভিড় লাগি যায়। কও সুবহানাল্লাহ। একজন আরেকজনর উপরে উঠো, আমি আইজ কিতাব দেখছি, হুনো, আমি আইজ কিতাব এখান দেখছি, একজন আরেকজনর লগে লাগলে আরো বালা। না, না, অইবো, অইবো, ভাই, আমি কইলাইছি, আপনারা আর সময় না পাইবা না। আমার ভাই মন দেও, মাতিও না। It is not permission your তকল্লুম মাত। It is not permission your মাত কথা। মাত কথার কথা কইছি না। It is আটাআটি করিয়া মিলামিলি করি বইতায়। আল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। ও ভাই, খাংলা খাইত বাইন কুচুত আপনারা যেরা উবানো ভাব ভঙ্গি লইতরা যে, যদি গড় গঠন বালা অয়, তে বইমু, গড় গঠন খুব বালা অইবো, খেলা হবে ইনশাআল্লাহ। চিপি চিপি আইয়া বও, চিপি চিপি বও আইয়া, আও, আও। আচ্ছা, একজনর আরোজনর উপরে উঠি যাও, তে বও, বও। আল্লাহ আল্লাহ। চাইও আবার কিল খাও তে আমি জানি না। বুলে ভারতর হুজুরে কইছইন, এখন অবায় হর বেটা। ইতা করিও না, মাশাআল্লাহ, জিকির করো, লা ইলাহা ইল্লাল্লাহ। অউ কুনাখান বড় রে বা, অউ কুনাখান বড়, অউ কুনা বড় ইনশাআল্লাহ। এরে, হুনো, মাত বন্ধ করিলাও, আমার ভাই খিয়াল আছে নি? আপনারারে কইয়ার না, বেজার অইও না, অনু যদি গানর বেটি এগু আইতো, বেটি এটায় চুল ছাড়িয়া ইরি ইরি বিন্নাস। আল গানাউ হারামুন ফাহুয়া তালাজ্জুজু। খোদার কসম, গান যেটা বেটিন্তে গাইন, ইটা জাহান্নামি, যেটায় হুনইন, অউটা জাহান্নামি। না মিছা মাতিয়ার? অগে দুতারা লইয়া বিসমিল্লাও কয় হুনি, হাসবি রব্বি জল্লাল্লাও কয়। আর অগুরে পয়সা গিতি গিতি ফাও থাকি মাথা পর্যন্ত দিতরা, বুঝা যায় যে আল্লাহ মনে কয় খুশ অইতরা। গান গানেওয়ালা বেটিরে পয়সা দিলে আল্লাহ খুশ অইবা নি? অনু যদি গান এখান অয় আর কুনু ব্যবস্থা দেইন না, এমনে মাটি গুফর উপর থাকে, তে আল্লাহর বন্দা কতবিল গানর নিশায় লাস্টে হেক্কাত্তি ওলা বই রইবো। বইবো না? নিশা লাগি গেছে। আল্লাহ, ইতা তো আমরারও নবীজির উম্মত নায় নি, আল্লাহর বন্দা নায় নি? বুঝরা না, দুনিয়ারে বেশি গুরুত্ব দিলাইছইন। আল্লাহ এরার মন দিলরে আনিয়া, আল্লাহ, আল্লাহর রসুলর মজলিসো এশ লাগাইয়া, অইনু মাটিত বইলে আমি কিতাবো দেখছি, কুনু গুনা নাই, বই যাও। বেঙ্গর গুলা লঙ্গি এখান নষ্ট অইবো, লঙ্গি এখান নষ্ট অইবো। আনা তুলা বালি লাগবো, অলা নায় নি? এই বালিয়ে রব্বে কাবার কসম, কিয়ামতর দিন এক এক বালিয়ে কইবো, "আল্লাহ, তুমার বন্দা হাছাউ তুমার এশকে বালিত বই গেছে গি।" হ্যাঁ, সাক্ষী দিবো, ইতা করতায় নায়। হউ যেতায় গান গাইন, কয়, "কিতা করতে?" বুলে, "বই যা স্যান্ডেল তলে দিয়া।" আর অগুরে পয়সা দিরা। আলী আহমদে জান ফাটাইয়া অনু এশকে আল্লাহ, এশকে রসুলর টান দিবো। আইজ দিন পর্যন্ত বুড়ো অইগেলাম, কেউ কইলো না, "ধরো হুজুর, 1000 গু টেকা, আর নায় 500 গু টেকা, আর নায় 100 গু টেকা নেও চাইন, আল্লাহ রসুলর আপনে প্রেমর টান দিতরা।" ইনু অইতো নায়। হনু গিটি গিটি, গিটি গিটি, গিটি গিটি, গিটি গিটি। আপনে নি? নারে তাকবীর! ইগুন কিন্তু মাদ্রাসার, ইগুন মাদ্রাসার। আপনার নাম কিতা? আপনে তো দিবাউ, আপনে তো আসর বাইচ্চা জন্মগত। আমি ইখান কইছি না। আসর বাইচ্চা বুঝছো নি? ইনু কুন আলিমান আও মুতাআল্লিমান, বেলেগ মাত তুলা বাদে আর। আমি অডিয়েন্স থাকি, স্বজন থাকি, আপনার দিও না, হুনো, দুখ হুনো। অউ যে আপনারা দেখছলা নি মোবাইলো, গিটি গিটি দিয়া অগুরে ছড়া বানাইন, অগে মালা দিয়া, টুনটুনা টুন, টুনটুনা টুন গান গার, লাল পয়সার সওয়াব নাই। শাবাশ! শাবাশ বেটা আব্বাস, নারে তাকবীর! আশিকে রাসূলুল্লাহ! আইজ আল্লাহ, আল্লাহর রসুলরে খুশ করি দেও। আশিকে রাসূলুল্লাহ! ই জাগার নাম কিতা রে, মারিলাইছে জানে নি? হ্যাঁ? ও আল্লাহ, কিয়ামতর দিন দুলহার বুড়ো বৈরাগী জন্নতি মানষরে সাজাইবায়, ই জাগার মানষরে সাজাই রাখো, আল্লাহুম্মা আমিন। হুনো, হুনো, আইজ মিডিয়াত যার নি কথাগুলা? যার নি? আইজ দুনিয়ার বাতিল অকলরে আপনারা জবাব দেউক্কা। বুলে, "ওই খালি গানর মজলিসও নায়, আল্লাহর মজলিসও মেঘর ঝড়ির খলি আইজকে চান্দা দেউক্কা।" নারে তাকবীর! অইবো। ডক্টর শামসুল হক সাহেব 500 দিছেন আপনারে। অউ দেখো, এক মুঠ অইগেছে। আলী আহমদ খুশ নি না আল্লাহ খুশ? আলী আহমদ খুশ না আল্লাহ খুশ? ইলা কথা নায়, আমি আরো বড় খুশ। আমার আল্লাহও খুশ। ও আল্লাহ, বৈরাগী বাজারর বৃহত্তর এলাকাত গোটা আলমর মানষে আলী আহমদরে ফলো করে। আল্লাহ দেখাই দেও, গানর মজলিসও নায়, আল্লাহ তুমার মজলিসও যে আইজকুর কমলগঞ্জর ওয়াজ ক্যান্সেল যাও, ক্যান্সেল, ক্যান্সেল। গেলে যাইমু, অনুর মানষর পেট ভরিয়া বাদে যাইমু, কও ইনশাআল্লাহ। আল্লাহ, আল্লাহ, ইগুন মসজিদর অগুন নেও, বেড়া লাগি যাইবো, অগুন তো। আপাতত বন্ধ করো চাইন, এখন বন্ধ করো, আর নায় ওয়াজ ছিতরাই দিবা, বাইপাসও গেছে। ওয়াজ বাইপাসো গিয়া হারছে, হুনো। পয়সা বড় কথা নায়। আপনারা খুশ না বেজার? অনো এক মাত হুনো। জন্নতো আল্লাহ ওলা ডাইনে থাকবা। এখন হুজুর দিলে আমার ডাইনে। নবীজি বাউয়ে থাকবা। জন্নতর বেটিন্তে, জন্নতর বেটিন কইতে আপনারা আন্দাজ লাগাউক্কা, কেউ তো দেখছি না। রব্বে কাবার কসম, আপনার হাদাইকা আনাবা, আগলা থাকি দেখবায়, তারার অউ ভিতরর রগেদি সেফ আর রস যাইতে আগলা থাকি স্পষ্ট দেখা যাইবো। কও সুবহানাল্লাহ। জন্নতি বেটি মানষে যদি দুনিয়াত হুরে, থু, আমার বায় চাও, থু, ওলা খালি সামান্য মাছির ফরর কলে সেফ ফালায়, আল্লাহর উপরে ইমান আছে না নি? আনা দেখিয়া ইমান আনছি না নি? তে এখন আল্লাহর কথা কইয়ার ইতা ইয়াকিন আছে না নি? অউ হুনো, আল্লাযীনা ইউমিনুনা বিল গায়ব। আমার বায় মন আছে নি? অইন্য বায় দিশান দিও না। ইয়ান দিয়ান ঠিক রাখিয়া, ইয়ান দিয়ান ঠিক আছে নি? আল্লাহর সিসি ক্যামেরার সামনে বনো নি? আল্লাহর সিসি ক্যামেরা উপরে নায় নি? মদিনার জমিনো আমরা সেভ করিয়ার নি? আমরার সিম হনু, টাওয়ার হনু, আর পিস যেগু পিস, সিম মোবাইলর পিসর ভিতরে থাকে নি না বারে থাকে? পিস, ওইগু পিস। পিস অইলা মদিনাত গুম্বুদে খাজরা। সিম আমরার ভিতরে, আর টাওয়ার আরশে আজিমো। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে, দমে দমে, জুরে করি পড়ো জিকির, আল্লাহু আল্লাহ, আল্লাহ। খুলি দেও, ছিড়ি দেও, ছিড়ি দেও। না, ছিড়িও না, ছিড়িও না। ছিড়িলে আবার ভরিয়া দেওয়া লাগবো। ছিড়িও না। ইতা আখতা জুশো কইছি। আওখান ফারিলাও লাগে। ফারিলাও কইয়া আওখান হরাইলাও। আখতা বুলি আইছে হারিলাও। মানুষ যদি অবায় আইন বাদে খুলিয়া দিলে অইবো, বুঝছো নি? আচ্ছা, অইবো থাকো। আচ্ছা, অইবো, অইবো। ভাই অকল, আমার বায় খেয়াল আছে নি? আলী আহমদ মৌলানা এখন বুড়ো অইগেছি। ও ভাই, আপনে যেইন মোবাইলটা ধরিয়া হ্যান্ডে বেরেশ কররায়, অগুতালি মাইলাও রে বা। দোয়াই আল্লাহর, দোয়াই আল্লাহর, আপনে আরো এশকে দুলুল্লাহ খান থাকি অগুতালি মাও বা। আমরারে ওয়াজ খানাইন হুনতে দেও। লিমাও না লাইট আপনে। ও মাশাআল্লাহ, ও ওলা বইয়া হুনো, ভিতরে করি নেও ভাই, ভিতরে করি নেও। আপনারা যেরা উবানো কষ্টর, নানি? ও গানর খেলার মজলিসো গিয়া বল খেলা উবাইয়া দেখি নানি ঘন্টা পর ঘন্টা। আল্লাহ, তুমার আলী আহমদ গুনাগারে ভারত থাকি আইয়া অত মানুষ লইয়া আইনু, তুমার হাওলা দেখতা এখন দিয়া। আল্লাহ, তুমার সিসি ক্যামেরা থাকি আমরা হরাইল নায়, হরাইল নি? রাইত আন্দাইর রাইত কলে কলে যদি এগুরে কুন্টা মারো, আগু আল্লায় দেখইন, কও সুবহানাল্লাহ। আন্দাইর রাইত মেঘ দের ফাত্তরও পড়ের, খেয়াল আছে নি? মেঘ দের ফাত্তরও পড়ের, আর দেখাই মেঘ দের ফাত্তরর ভিতরে দি ছোটো মুটো খুদি ফিফড়া এগু যার, অউ ফিফড়া অগু আল্লায় দেখইন এবং অউ ফিফড়া অগুর টেঙ্গর আওয়াজ হুনইন। অউ এন নামউ অইলো গি, হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাগার রে করিম নামে সার। সুবহানাল্লাহ। ইন্নাহু আলিমুম বিজাতিস সুদুর, ভিতরে মনে মনে যেতা কল্পনা কররায়, মনে মনে মন খোলা খাইতরায়, অউটাও বেশি আল্লাহ তাআলায় জানইন। আর রহমান রহিম আল্লাহ, রহমান রহিম। আপনারা ফাজিল কেউ মাতিও না। আমি সুগার মিল তুফান আরম্ভ অইছে বাইপাসো গিয়া। আমি অনেক একটা ওয়াজ করিয়া ইয়ার বেমারি মানুষ। আমি আমার জীবনর পয়লা আইজকে এক ব্যতিক্রম আমল করিয়ার, আমি দুইটা ওয়াজও করি না, ইল্লা মাশা আল্লাহ মজবুরিত তিনটা ওয়াজ আমার লাইফর পয়লা আইজ করিয়ার। আমার অউ সারা সাইটে 18 বছর থাকি আমি ইন্স্যুরেন্স মারি অনু দুইবার, 28 এবং 30। হেদিন হুজুর অকলে দেখিয়া, অউ হুজুর আছইন, তান দুখ লাগি গেছে, হার্টও ফাত্তর, আপনার বেমার, কিডনিত হয়, অত বেমারি মানুষ। ও আমি দুয়ার ফুয়া, আমি দুয়ার ফুয়া। আমার মাইয়ে সব সময় দোয়া করইন, অউ হলা হকলর মায়ে করইন। আমার সামনে যেগুত কথা কইয়ার, ইগুর নাম কিতা, বাবা নি না মা? আর মাতইন না। ইগুর নাম বাবা নি না মা? মাইক নায় নি? মসজিদ, মাইক, মুসল্লা, মিম্বর, মদিনা, মক্কা, যত বড় বড় ইতার পয়লা মা নি না বাবা? খেলা হবে, সাবধান। মায় বুঝইন পুতের বেদনা, মাইক নায় নি? ও মা, ও মাইক থাকি মা, মসজিদ থাকি, যত বড় বড় নামর পয়লা মা নায় নি? এই মারে নারাজ বেজার করা যাবে না। নিজর স্ত্রীরে খুশ করিয়া, খলে খলে আপনার হ্যান্ডেল নিয়া, ওই, ও নে মাইয়ে দেখিলেই বা, ইতা বেমার আছে নি না, না? ইনু থাকউক না। না, না, আল্লাহ দিয়ে দেখরা। আল্লাহ দিয়ে দেখরা, আধা রাতির কালো হামাইয়া পয়লা মাইরে আওয়াজ দেই, ই মুখ দি মিছা মাতিলে আল্লায় তো দেখরা না নি? এর লাগি আমি কওয়ার অধিকার আছে, আমল আছে। মাই আগে ডাকিমু, বইন আগে ডাকিমু, বাগনি আগে ডাকিমু, এর বাদে ফুয়া বা বেটিরে ডাকতে তে, কও সুবহানাল্লাহ। উঠানো থাকতে সময় ইয়া তো বাগনি ডাক দিমু, বইন এগু বাড়িত আছে, হুরুতা লইয়া বিপদি বনি গেছে, আল্লায় স্বামী নিছইন কি? বুখারী শরীফর রেওয়ায়ত কইয়ার, বইন বাগনিরে মায়ার ডাক দি মকদ্দম রাখিও, হায়াত কমি গেলে আল্লায় বাড়াইয়া দেইন। হুজুর অকলরে মাতাও, খোদার কসম, বইন আর কিতা বিপদি বনি গেছে, গলাত লাগি গেছে, জি না, ইগু আপনারা, ইগু আল্লায় লাগাইয়া দিছইন, ইগু আপনারে হড়ায় হড়ায় পরীক্ষা। দয়া করি বইনতর খবর লও নি, লইবায় নি? বাগনিন মামা শব্দ, আমার বাগনি বেউশ অই গেছে, এদিন যেমনে হুনছে, হকলতা তো কই না। আমি অউ ইফিরা কুয়াইয়া 3 দিন দাবি ছাড়াইয়া হারছি। আমার মাটি খানো অইতো, কবর খানো অইতো, আমার বাইরে। আমার বাংলাদেশ তিনজন আপন ফুফু আছইন, আমার বাজানর বনি। এরার আলে আওলাদ আছইন। যাই হোক ভাই, ইতা তো রাইত অইলে খাইত যেনু মউত আইবো, আর কিতা করবায়? অউ অত অসুস্থ মানুষ, মাত অইন্য বায় যাইবোগি, আপনারা কষ্ট করি উবাইছইন। আমি নিজে দেখছি, আমার লগে তসবি এগু পড়ো যাইন, খুব দিল খুলিয়া পড়িও। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا. اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیمی میری لے جانا دربار نبی۔ আল্লাহ আল্লাহ নামটি সুন্দর। ভাই, আমার ভাই, খেয়াল করিও। আল্লাহ আল্লাহ নামটি সুন্দর, জগত জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام ہے محمد، کیا نام ہے محمد، پیارا نبی، جس نام سے ہم نے کام لیا، رحمت نے لبوں کو چوم لیا، جب ہم نے نبی کا نام لیا۔ আমরার ভাষায় এক সিল্লক কইন্যা নি সিলটি, বাঙালি ভাষায়, "কার উদ্দায় খাও রে বাফড়া, কার উদ্দায় খাও রে বাফড়া।" হ্যাঁ, কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন কর রে ইয়াকিন। ভাগ্যর গুণে পাইছো তুমরা মুহাম্মদের দ্বীন। ঠিক না বেঠিক? You can Muslim by the chance and not by the choice. Allah is omnipotent. আমরা চান্সে মসুমিয়া জন্মিয়া আমরার ইচ্ছায় নায়, আমরার মাবুদ খালিক ও মালিকে তান ইচ্ছায় লক্ষ লক্ষ রুহ থাকিয়া আল্লায় ইমান আর ইসলামর মতো দৌলত দিয়া নবীজির উম্মত বানাইছইন। আমরার ইচ্ছায় নায়, আমরার মাঙ্গায় আর খুজায় আর তাবিজ করা নায়। আল্লাহ দিয়ে সিলেকশনর পার্লামেন্টো ইলেক্টেড নয়, এ নয় ইলেকশন, বাই the আপনার সিলেকশন। আমি তো বউত উচ্চ শিক্ষিতর মানুষ, গাওয়ালি শিক্ষিত, বুঝছো নি? ইতা ভুল ধরিও না। আমারে ভারতর মানুষ এগে কইলো, "হুজুর, আপনে যে কইন যে বেমার নার্ভর আঠি গেলে কি এলুকেটিন ডিটি খাইতায়, কুনু ফার্মেসিত পাইছি না।" বুলে, "ইতা ফার্মেসিত পাইতে গেলে ইতা কুনু বইত কিতাবো নাই।" বুঝছইন নি? আমার ভাই অকল, তবে আগে যেখান কইছি, you can Muslim by the chance, ইটা ঠিক আছে, বইত পাইবায়। আল্লাহ দিয়ে তান ইচ্ছায় আমরারে নবীর উম্মত বানাইয়া ইমান ইসলাম দিছইন, অলা মাত নায় নি? হুনো, কার উদ্দায় খাও রে বাফড়া। ঠাকুর চিনো না। আল্লায় মায়া দয়া করছইন, এমন নবীর উম্মত বানাইছইন। নবীজির সামান্য এক 10 সেকেন্ডে থুড়া তারিফ করতাম নি? তারাও তো নবীজির তারিফ। ওই যে বালাগাল উলা বিকা পড়ো আপনারা, আমরা পড়ি না নি? ইগু যদিও দুরুদ নায়, বড় কমও নায়, ইগু যদিও দুরুদ নায়, বড় কমও নায়। যেলা হাসান ইবনে সাবিতে নবীজির তারিফ করাত লাগছইন রাইত, না নি? তারিফ করতে করতে নবীজিরে একারে গলাই দিছইন, কও সুবহানাল্লাহ। কিতা করছইন? বেকাবুত গেছইন কি নবীজিয়ে? আমরা যখন অক্ষমতা প্রকাশ করতে বাধ্য হয়েছি। আল্লাহর রসুল, বুখারী শরীফর ঘটনা, হুজুর অকলরে মাতাও। আল্লাহর রসুলে কইতরা, "ও হাসান ইবনে সাবিত।" বুলে, "জি।" বুলে, "মুহাম্মদুর রাসূলুল্লাহ আমিনার লাল, আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম, হাশিমি খানদানি নবী।" ইয়াদ রাখতে লাগবো, জানতে লাগবো। আরবর যত খানদান, সব থাকি উচ্চ খানদান অইলা হাশিমি খানদান, কুরাইশ বংশত আল্লাহর রসুল। কউক্কা সুবহানাল্লাহ। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম, হাশিমি খানদানি নবী, হাশিমি খানদানি নবী, জগতে সুনাম বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। কউক্কা সুবহানাল্লাহ। 10 সেকেন্ডে তারিফ করতাম নি থুড়া? হযরতে আয়েশায় সুইর খানা তো চাও। ওলা সুইর খানা সুতা বরইন না নি? বুখারী শরীফর রেওয়ায়ত। সুতা বররা, সিলাই কররা, আস্তা সুতা খুলি গেছে গি, আর নাকর শ্বাস লাগিয়া সুতা বারই গেছে, ঘর আন্দাইর অই গেছে, লেম লিমি গেছে। এখন লেম লিমছে, যখন লেম জ্বালাইতা না নি, লেম জ্বালাইতরা, লাইট তুকাইতরা, পাইন না। অউ সময় সরকারে নবুয়ত, পয়গম্বরে ইসলাম, আমার ভাই খিয়াল আছে নি? জনাবে মুহাম্মদুর রাসূলুল্লাহ, মসজিদে নববিয়ার মিম্বর আর নবীজির ঘর, ইতা এখানো না নি সারা কারবার? আল্লাহর রসুল আইছইন ঘরো, খালি ঘরো হামাইছইন, একারে ওলা এলাইটেড, ওলা নুরানি নবী আছলা, সারা ঘর ফর্সা অইয়া, আয়েশায় সুইর খানাত লেম না জ্বালাইয়া নবীজির নুরানি ঝলকে আলোয় আরামসে সুতা বরতে পারছইন। সুবহানাল্লাহ নায় নি? মাত বুঝছইন নি? সেভ করছো নি ইনু? হাছাউ সেভ অইছে নি? সিসি ক্যামেরা উপরে ইয়াদ রাখিও। ইনু দি নায়, হামেশা একটা হারার, নজর ব কদম হরদম আল্লাহ আল্লাহ, নজর ব কদম হরদম আল্লাহ। اے دنیا کے باغ کے مالی، اے اپنے بندوں کے والی، کوششیں بیکار ہے، کوششیں اور محنت بیکار ہے۔ ہے خدا، ہم وہی ہو کے رہیں گے جو تجھے منظور ہے۔ قسمت کے بدنصیبی کو صیاد کیا کرے، اور سر پر گری مصیبت تو فریاد کیا کرے۔ কউক্কা সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। আগর মাত বুঝছইন নি, কিতা কইতাম চাইছি? আনা মেহনতে আনা কুন্দায় রে বো, ও ঠাকু ভাই নে ভাই। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া, ও ওতা গান, ওতা আল্লাহ রসুলর টানো, আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। কও সুবহানাল্লাহ। সাক্ষাৎ খুদা মক্কায়ও নাই। আল্লারে পাইতা করি মক্কাত যাইবায়, গিয়া যদি হিনু বদু অই যাও, বাটপারি করো, তে হিনু পাইতায় নায়। আর আল্লারে পাইবার লাগি যদি সিধা সুন্দর অইয়া চলো, তে বিয়ানীবাজারর ই গ্রামর ই এলাকার নাম কিতা? আচ্ছা। ও, অনো বইয়াউ শুকটি মাছ দি, হুকনা মাছ দি, নিরামিষ খাইয়া যদি আল্লাহুম্মা বিইসমিকা ফিরাকি মাত মাতিয়ার নবীজির তরিকায়, নবীওয়ালা হুতা, আল্লাহওয়ালা হুতা, নবীওয়ালা ঘুম, আল্লাহওয়ালা ঘুম, নবীওয়ালা বোয়া, আল্লাহওয়ালা বোয়া, নবীওয়ালা চলা, আল্লাহওয়ালা চলা রে ভাই। নেহাজে নবী, তরিকায়ে নবীজিত, মিজাজে নবীজিত যদি আমরার জিন্দেগি অয়, রাইত ঘুমাইয়া নবীজির তরিকায়, নবীজির লগে, মদিনার লগে কানেকশন অই যিবো। কও সুবহানাল্লাহ। আল্লাহ, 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 کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহর আশিকও তে অউ ভাঙ্গা দরজা যাইয়া ফারা খাতা, রাজাইর আশায় ফারা খাতা কইলাম, কইন না নি? অউ অনু পাইবায়, আর কুন্তার খবর নাই। হজরত পকেট মার, বাটপার, মক্কা শরীফ গিয়াও খেছের হনু মিছা মাতের। অউ সাক্ষাৎ খুদা মক্কায় যাইতে নায়, আদমপুরে দেখরে ও ভাই, মুকামে মাহমুদা নসিব অইযিবো। কও সুবহানাল্লাহ। অউ অতা টানো, পেটেরও গেতে আঞ্জন মাঞ্জন। আল্লাহ, লা ইলাহা ইল্লাল্লাহ কইয়া অলা টান দিও, পড়িও না, হুনো। আমার বায় চাও, যেমনে কইবা অনো আত দিয়া দেখিও, নফসে মুতমাইন্না, নফসে আম্মারা নায়। লা, গাইও না, হুনো, লা ইলাহা, যেমনে ইল্লাল্লাহ কইবায়, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, কও সুবহানাল্লাহ। যেমনে ইল্লাল্লাহ কইবায়, পেটর গেতে আঞ্জন মাঞ্জন, পিঠির গেতে টান, আর হুলকুম অখান দেখইন, হুলকুম রগে মারইন জিকির দুবাই মুসলমান। ইল্লাল্লাহুর চাবি দিয়া, ইতা মজা হাঞ্জা রাইত দিনো বেশ পাইতায় নায়। ফারতে কলে কলে কান্দাত থাকলে ফাড় জঙ্গলো যাইও, আর নায় নিজর বিছনাত উঠিয়া চাইও। আবার ভারতর হুজুরে কইলা করি মজা লাগলো, উঠিয়া ঘরো সাবাল, হুরুতা মুরুতা, ডাইন বাউ, আপনার শিখে আর কেউ লড়িতা পারা না, এশকে দুলুল্লা অইও না। প্রেমের খেলা নিশি বেলা গুপ্ত দর্শন হয়। মেইন প্রেমিকার লগে মাততে সময় সারা গাউয়ে হুনবা নি না, কলে কলে কইবো, "হ্যালো", কিলা কইবো? কলে কলে, "বালা আছত নি বাজান, মাইতা ঘুমো, মাতিস না", অলা কইন না নি? ও ভাই, রব্বে আল্লাহওয়ালা বড়ি বাও, আল্লাহওয়ালা বড়ি বানেওয়ালা বনো। আল্লাহ আমরারে তুমার প্রেমর মালা গাঁথিয়া বড়ি বাইবার তৌফিক আতা ফরমাও, কউক্কা আল্লাহুম্মা। অউ অতা টান হুনিয়া পয়সা দিতায় না, তেউ গায়ক যেতা, এতে বেজার অইও না, ইতা গানর মধ্যে সওয়াব আছে নি? ইনু যে দিলায় আলী আহমদরে, ইগুন আলী আহমদরে নায়, আল্লাহ, আল্লাহর রসুলরে দিলায় মনো করো, কারণ আল্লাহ, আল্লাহর রসুলর কথা হুনিয়া যেলা ওয়াজর মজলিসো দেও, মসজিদো দেও, মাদ্রাসাত দেও, ইতা তো দুনিয়ার কামো লাগে, মগর খুশ অইন কে? আল্লাহ। ইতা আখেরাতো পাইতায় না নি? কাইল কিয়ামতর দিন রব্বে আল্লাহ তাআলায় কইবা রে, আমার প্রেমর টান আমার বন্দায় দিছে, জানে তো না ইয়ে জানের না, টান দেবার বাদে যে হাদিয়া দিছে, আমি আল্লাহ আরশ থাকি খুশ অইছি। ও ভাই আয়, হাউজে কৌসরের পানি খাইতে যদি চাও, সল্লি আলা দুরুদ পড়ি জলদি বইটা বাও। আল্লাহ নবীজির তরিকায় আমরারে মোহাম্মদী নাও আর বইটা মারার তৌফিক আতা ফরমাও, কউক্কা আল্লাহ। আল্লায় কইতরা তুমরারে দুনিয়াত মোহাম্মদী শরীয়ত বিধান দিয়া আমি নাও আর বইটা দিছি, যদি অউ তরিকায় মারতে পারো রে, যদি মারতে পারো 12, আল্লাহরে বেরো, আর যদি মারতে পারো 13, তা অইলে পাইবায় আরো। কও সুবহানাল্লাহ। 12 মানা তাহাজ্জুদ ইঙ্গিত, সময় নাই, আল্লায় ভাঙ্গাই দে। যদি আগামী বছর বাঁচি আর আনো, তে সময় সীমা দিবায় রাইত, আর সারা রাইত খাইত। কও সুবহানাল্লাহ। আইজ বেজার অইও না, আমি তিন ওয়াজ করি না, একটা করি আইছি, আরেকটা এখন করিয়া বউত দূরই যাইতাম। আমার হগু অইলো গি ভারত থাকি হিগু প্রোগ্রাম দিছি। ইগুন অইলো গি ফটো যাইতে যে চা খা, ফ্রান্সি বাড়িত যে চা খাইয়া নমাজ পড়ি আইলাম, ই ভাই আইছইন নি, নম্বর আনছইন নি? ফ্রান্সি বাড়ির এইন আইছইন নি? ও আল্লাহ, খাংলা খাইন বাইন কুচুত, তাইন চা খাওয়াইয়া দিয়া নাই নি এখন? ইতা কিতা রে হালত? আচ্ছা, বড় বালা বাড়ি, ইমানদার বাড়ি, আমরা আলিম উলামা অকলে নমাজ পড়িয়া, চাও খাইয়া বিলালি সাবরে আইছি, আমারে নম্বর অগু দিবার লাগি কইছলাম। আল্লাহ আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। হুনো, এক টুমা টান দি আমি শেষ করিলে ইয়ার নবীজির এশকো টান দিতাম। আচ্ছা, এক কথা এখান কইতাম, হুনতায় নি? ওলা দুখ লাগে, কইবা, "ও, তে তো আপনেও মোবাইল চাও।" জিও, জিও, I am রেডিওর বড়ি বড় হুজুর। মোবাইল না চাইলে ইতা কইতাম কিলা, ইতা আপনার সামনে ধরিয়া রাখতাম কিলা? এখন আপনে অগু টান দিলা, মাইর গেছে ফোন করছা, "মাই বালা নি গো?" ইগু চাইলো, গাই চাই, কিতা, কিতা, কিতা করতায়? কিতা করতায়? ইগু বাঁচতে পারবায় নি? আর ইতা যদি আমরা দেখি না, হুনি না, বুঝি না, তে ভাই কিলা আওয়াজ করতায়? ও মাইদন গো মাইদন, ওগে দুতারা লইয়া কি সুন্দরে বিসমিল্লাহ কর। এর বাদে হাসবি রব্বি কর। এর বাদে চুল হবায় কতখান, হবায় কতখান। ইগালা আধা উদলা, হিগালা আধা উদলা। উলঙ্গ। আর এর বাদে টান দের। আর বেটা ফালে দাড়ি দুড়ি তকি উকি। এরে উঠি উঠি নিয়া। গিটি গিটি, ও মাই, আমি দেখি লম্বা ছড়া। ওবা এক ছড়া। হায় রে হায়, যেনু ছড়া দিলে, আল্লাহ যে খুশ অইলা মানে। হি? কোন ফুটের? সোনারীরা যারে চালিয়ায়, হুনো লাশ মাত। নারীর দেহায়, নারীর দেহায়, আল্লাহর অলি অকলে গাইছইন, নারীর দেহায় কি ধন রতন, যদি চিনলায় না বাপড়া দেখিয়া দেওয়ানা, পানির লাগাম রে ঘুড়ায় বাঘে মানের না। কও সুবহানাল্লাহ। খালি দেওয়ানা অইও না, হকল দেওয়ানায় কাম অইতো নায়। অউ অতা জাগাত আল্লার অলি অকল, আল্লার নবীজির মেহমান তালবাইন অকল, হুজুর অকলে যে শেরো, কসিদাত, কিরাতো টান দিবা, আল্লার কালামরে, নবীর হাদিসরে সম্মান দিবার লাগি আর বাতিল অগুন্তরে আপনার উত্তর মুখো চুনকালি দিবার লাগি উঠিয়া বড় বড় চান্দা দিও, আর দেখাইয়া দিও নেটর জরিয়ায় যে না, আমরা হিতাত নাই, যেতাত দিলে আল্লা খুশ অইন না, আল্লা নারাজ অইন, আমরা যেতাত দিলে আল্লা খুশ অইন, আমরা অতার পক্ষে। অনো এক মাত মাতিয়ার আপনারা, এর বাদে ইনশাআল্লাহ এক আমল আইবো, অগুত করিও। আমরা আল্লারে খুশ করতে, আল্লার নবীরে খুশ করতে, এই দিনরে আল্লার ওয়াহদানিয়তর, নবীর ওয়াহদানিয়তর রক্তমাখা দিনর ঝান্ডারে বুলন্দ করতে, উড্ডীন করতে, প্রয়োজন সাপেক্ষে দরকার যদি হয়, এই প্রতিকূল অবস্থায়, এই নাস্তিকর যুগে আমরা বাতিলর মোকাবিলা করতে গিয়া, আগুয়াইয়া যাইতে গিয়া যদি জান নিতে প্রস্তুত, আমরা জান দিতেও প্রস্তুত, ঠিক না বেঠিক? আমার ভাই অকল, আমার বুজুর্গ অকল, সময় কম, এই বাতিলর মোকাবিলা করতে, আমরার আল্লারে আপনার খুশ করতে, নবীরে খুশ করতে, আল্লার ওয়াহদানিয়তর ইসলামর ঝান্ডারে উড্ডীন আর বুলন্দ করতে যদি প্রয়োজন হয়, জান নিতেও প্রস্তুত, জান দিতেও প্রস্তুত। এক কবিয়ে তার ভাষার মধ্যে বলতেছে, আপনারা খেয়াল করি হুনতেছইন নি? খেয়াল আছে নি? পড়ে পেটে পড়নি না দে। এমনে ওয়াইজ তিন ওয়াজ, আর এশকে দুলুল্লাহ তো জুশো উঠিয়া বুঝি না, আর এর বাদে রাইত খালি হারাম করছে, বুঝিও না। আমি তো আল্লার আশিক রে বা, হারাম করছে, পাগলর মতো আল্লার খবিস অকল। ইতারে খবিস কইতায় না কিতা কইতায়? আমি আল্লার দেওয়ানা, গতবার মাত এখান একটা সিলিপ অইগেছে হুজুর। এরে আমি তাইফর ঘটনা কইয়া কান্দিয়ার চউখে দি পানি পড়ে নাই। আর অউ অনু বাগন বিয়ানীবাজার। অতায় আসিরা যুবক হিরো হুন্দা কিন্তু। আমি কইলাম, "ভাই, তুমরা কি জাত বেআন্দাজ রে? নবীজির দুঃখর কথা কইয়ার, তাইফর কথা কান্দিয়ার, তুমরা অনু আসিতায়, চিন্তা কররায় নি?" কইয়া অলা তাবড়া মারছি, কইছি, নবীজিরে মারতে মারতে হউ আগাই দিছইন মুতাইজন, আচ্ছা, বেশ একটা আইছে, বুঝছইন? তো কিতা অইছে, আমার আল্লায় দেখরা না নি দিলর খবর? মাইর জনকো মাইর জ্বলের না মইর জ্বলের, নাম আর লইতাম নায়, এশকে বদনা অকলে, মাইরকো যেতা নমুনা করলা গতবার, বুঝা গেল তান তানর একলা আল্লার নবী। হ্যাঁ? এর বাদে আমি মাকিত আনুষ্ঠানিকভাবে কইছি, "আল্লাহ, আলী আহমদর আল ইনসানু মুরাক্কাবুম মিনাল খাতায়া ওয়ান নিসিয়ান, to err is human, আউয়ালুন নাস, আউয়ালুন নাস, মানুষ মাত্র তো ভুল অয়, মাফ চাইছি।" এর বাদেও তাইন তাইন এবো খুশ নায়। আসান খা তুমি, তুমি বয়স তোমার আসলে। তুমি আসলে তো তুমার কেনে জ্বলে, মানষে লইয়া আলো আলো কররা, মানষে কানো বওয়াইতো কানো, অইটা দেখিয়া তুমার জ্বলে। আমি কারো হলে তুমার কেনে জ্বলে রে ভাইসাব, তুমার কেনে জ্বলে। ঠিক না বেঠিক? তে আমারে আমার আল্লায় মায়া করাইতরা, লক্ষ লক্ষ মানষে আমারে ফলো করের, ভিউয়ার আমার লাগি মায়া কররা, অলা নায় নি? তুমার জ্বলে কেনে? তুমি যত জ্বলিতরায় অত ধ্বংস অইরায়, কেউর বেঙ্গে তুমারে চিনতো না। তুমি বাটপারি করিও না। তুমার যেলা ভুল অইবো মানুষ হিসাবে আমারও অইবো। হউ আরো এগু বার অইছে, নাম কইতাম নায়। হিগে কইছে, হুনো, কইছি, হিগে কয় আমি বুলে কুরআনে করিমর আয়াতো যে বেড়া লাগতাম, অন্ত অন থাকি আল্লায় সারার গেছে চিনাইছইন না নি? আল্লার আয়াতো কুনু মানু, আপনারা আমরা যুদি আল্লার আয়াতো বেড়া লাগি, ভুল লাগি, আর বাদে তুকাইয়া পড়ি আরো বালা সওয়াব। ইগে কয় আমি বুলে বেয়াদব, অলা বড় আলিম, কয়দিন নাম লইছি আর কাম নাই বা। ও আমি বুলে বেয়াদব আয়াতো বাজি গেছি। ও আল্লায় আমারে, আমি এক মুসাফির কইলাম রে বা আল্লাহ, মানুষটা অত বালা আলিম দেখি, যেছা মসলক করউক। ইগে কিতা লাগি কইলো, আস্তা বিশ্বর মধ্যে কুনু মানষে আমারে বেয়াদব কইছে না, হারাম করতে। পয়লা বাংলাদেশ থাকিয়া মানে নারাফিং থাকি, নারাফিং নাম উঠলা নি? অন থাকি একজন আলিমে কইছইন, "হুজুর, আপনে বড় সরল সুজা মানুষ, আপনে আল্লার আয়াতো ভুল লাগছইন, ইচ্ছা করলে তো ফালাইয়া যাইতা পারলা অনে।" আমি তো লাখান নি রে, ওই, তোরার নাম আইজ আর লইয়ার না, বাকি দুই দিন লইছলাম। আমি তো লাখান বাটপার ঠগ অইলে, আমি তো আয়াত ফালাইয়া গেলাম গি অনে। আমার আল্লার আয়াত আমি ফালাইয়া গেছি না। কুরআন আনিয়া বাদে বেড়া ছুটাইয়া শুদ্ধভাবে আমার মৌজু লইয়া গেছি। ইখান আর নেটো আইছে না। তুই যে আমারে কইলে বেয়াদব, অউ এখন তোর বিচার আল্লায় কররা। হে বুলে মদিনা শরীফ গেছে, বেটিন হুরুতা মুরুতা লইয়া তার আহলো আয়াল। গিয়া খাবে দেখে নবীজির মদিনা শরীফ সারাখান বুলে মইলে ভরি গেছে, নাউজুবিল্লাহ। ইগুরে শয়তান কইতায় না কিতা কইতায়? কিয়ামতর আগে নবীজির মদিনা মইলা অইতো না, কিয়ামতর দিন বিয়ান পর্যন্ত সোনার মদিনায় জন্নতর লাখান অলা চমকিবো। কও সুবহানাল্লাহ। তাইন হজরত এড়াইলুদ্দিনে দেখছইন, হজরত মোহাম্মদ বাটপারে দেখছইন, কিতা কইলে তানে আমার মন শান্তি অইবো, আমারে গাইলানিয়ে নায়। আমি তান এরায় তানে এখন বাঁশ দিতরা, আমি নেটো দেখছি। দেখিও তাইন কইতরা, "আমি মদিনা শরীফ গিয়েছি, আমার আহলো আয়াল লইয়া, আমি রাত্রে খাবের মধ্যে দেখলাম শয়তানি খাব।" তাইন শয়তানি কইরা, তাইন কইতরা, তাইন ভাবছইন অখান নেটো কইলে মানষে কইবা, "সাব্বাস বাঘর বাইচ্চা, সাব্বাস বেটা আব্বাস, মদিনা মইলা অইছে, আর তাইন জবা কররা হজরত 150 দিনে।" আমি কিতা কইতাম, ওগো ভাবি, নাগা মরচর জাল। হিগে যে কইছিল। তে ও বা, তুমার যে ফাল, তুমার যে ফাল, হিরো হুন্দা হুনো। আল্লায় আলী আহমদ পথিক মুসাফির, কোরআনে করিমো বুর লাগছে। আমার আল্লায় বালা পাইছইন। বিশ্বর এমন কুনু প্রান্ত বাকি নাই যে বাঙালি সিলটি মানষে আলী আহমদরে চিনে না। ঠিক না বেঠিক? তুমি কইতরায় আমারে বাংলা থাকি, তার নাম অইলো আপনার আলাউদ্দিন জিহাদি। অউ অইছে, থাকউক, আর মাতিও না। আমি আর ইনু কিতা লাগি কইরাম? এ নবীজির দুশমন, আল্লারও দুশমন, যেগে খাবে কর, তান অগুন্তে তানে খেছিতরা, খেছিন যে বড় খেছ। আমি দেখছি, আমরা নায়, আমরা খেছতামও নায়, আমরা কওমি, আমরা কেউ খেছতাম নায়, লাগতো নায়। তুমার বিচার তুমি, মান কানা বিরাল লি আখিহি ফাকাদ ওয়াকাআ ফিহি। এবলা কিতা বুঝাইলায়? তাইন খাবে দেখছইন মদিনা মইলে ভরি গেছে জাবড়ায়। আর হজরতে আলীয়ে বুলে, আমার গেছে আছে, আমার গেছে আছে, ডিলেট করলে অইতো নায়। হজরতে আলীয়ে বুলে ডাকিয়া কইতরা, "ও জিহাদি, ও ভাই আও, আইয়া মদিনার মইলতা জবা করো। ইতা খাব এক মুমিনে দেখতো পারে না। শয়তানে নিয়া ইরি ইরি বিন্নাস, তিরি তিরি গাছ, বাড়ি বিন্নাস, 24 হাত, ছাড়িয়া দিলাম ডাউক, চলি ফিরি যাউক, বাটপার, খাব কয় ধরনর জানো নি? তুমার তো ইলিম উলিম দেখলাম বাক্কা আছে, তুমি থুড়া গড়াগড়ি করিয়া রুইয়ায়ে সাদিকা অগু কইলিলায় না লাগে বানাইয়া। এই যে বানাইয়া যেগু কইছো, শয়তানে তুমারে বন্ধু বানাইয়া, হেন্ডে বেরেস জিন্দাবাদ, অউ গোটা জগতো তুমারে এখন শর্মিন্দা করের। আর আলী আহমদর মতো মানষরে মাকিত আল্লার গেছে আল্লার শুকরিয়া আদায় করিয়া, অউ কথাউ আলী আহমদে তুমার নাম ধরি কইতে বাধ্য অইছে। আমারে যেন কোরআনো ভুল লাগার কারণে কইছলায় বেয়াদব, না, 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 না। কোরআনো কুনু মানুষ ভুল লাগলে বেয়াদব নায়, আল্লার মায়ার বন্দা ফরমাবরদার। কউক্কা সুবহানাল্লাহ। তুমি নি মদিনা গিয়া, কিয়ামতর আগ পর্যন্ত নবীজিয়ে কইতরা, "আমার মদিনার কুকুর যেগু", হাদিসো আইছে, "কুকুররেও বাদ কইও না, কেননা এই কুকুরর ভাগ্য হে মদিনাত জন্ম লইছে।" কউক্কা সুবহানাল্লাহ। যাই হোক, আমার ভাই অকল, আমার বুজুর্গ অকল, مکے سے پیغام، শেষ আমার কথা، مکے سے پیغمبر نے جہالت کو مٹایا، توحید کی آواز سے دنیا کو ہلایا۔ কও সুবহানাল্লাহ। অতা হুনিয়া, অতা হুনিয়া বেশ আছো নি? একটা পারবায় নি আইজকে করতায়? না, ইতা ক্ষমতা অইতো নায়। ইতা হউ দু নেওয়া লাগবো। আর ইতা হলা মানু লাগবো। দুনিয়ার বাতিল অগুন্তরে দেখাইয়া দিলাইতায় নেটো। বুলে, "জি অয়, 1 লাখ টেকা আইজকুর মসজিদো দিলাম।" আলী আহমদরে দিলাইছো, আর লাগে না। 1 লক্ষ টেকা এই মসজিদো দেনেওয়ালা আছো নি? দেও চাইন দেখি আল্লাহ, আল্লাহর আরশে আজিমো লাইট জ্বলবার লাগি। কে আছো? জলদি। ইনি এক ব্যবসায়ী ভাই তান বাড়িত বিয়া করছেন, আয়োজন করছেন, আর মসজিদ না। ও, ইটা লাগে না? না, মসজিদ না, মানে বাড়িত তাইন তে আমার এখানে এখানে কইলে এখানে চান্দা লাগে। লাগবো। মানে আপনে কইলে যে মসজিদর কথা। ও, ইখান মসজিদ না। আচ্ছা, তে হুনো, একর বুঝা দশর লাঠি। আচ্ছা, ইলা কেউ আছো নি? আমি এক, ও দেখো আমার মুখেদি চাই যায়নি। দুনিয়াত এক নাম করো চাইন, দেখি চাইন। ইলা কেউ আছো নি? টেকা 50,000 দিতায়। আমারে, আমারে। হুনো, মাত হুনো। ইটা nothing is, something is better, হুনো, নাথিং। ইটা আল্লাহর প্রেমো আর মহব্বতো আর বাতিলর মুখো শুন, লাখ লাখ টেকা স্টেজো দিলে আমি দেখছি। যেন দিলে কুনু সওয়াব নাই। আল্লাহরে খুশ করবার লাগি এক মশা, 1 লাখ টেকা দেনেওয়ালা মানুষ তো ইনো আছইন। আছইন তো। দিতা নায়। ইনো হজরত টাইটুদ্দিন সাব জিন্দাবাদ। আমরা বাঙালি মানুষ যদি অনু হুনইন, বিয়ানীবাজার 5 কেজি কেরেস্তেল আগামী কাইল রাইত 3টার সময় দিবা, তে জুয়ান মানুষও যাইবা, বুড়া মানুষও যাইবা, কি যাইবা না নি? নগদ যেতাম লো। মাতাইলা, "ও চাচাজি, বুড়া মানুষ, খাইয়া খাইয়া আপনে কানো যাও?" বুলে, "অনু পল্টো যাইয়া ডিলারে কইছইন, কেরেস্তেল 5 কেজি, মিঠাতেল নায়, কেরেস্তেল 5 কেজি দিবা।" ও 80 বছরি বেটা, ও নগদ যে যাইরা গিয়া। আর বাকি খাংলা খাইত বাইন কুচ্ছুত, আমি বেজারউদ্দিন করে দি যাই আর। আমরা আছে বাঙালি। ও ভাই, হুজুর, করে থাকি করে যে যত পারে শরিক করতে দে। হুনো, যাইন যত পারো, আইজকু একজন সাবে তাইন আয়োজন করছইন, ইখান করতে খরচ অইছে না নি? তে একর বুঝা দশর লাঠি, মজা হকলে মারিয়ার না নি? যদি তাইন ই সিস্টেম দিতা না ইন্তেজাম, তে আইলা মনে নি, বইলা মনে নি? এর লাগি আবদার রাখমু আমি, মাত্র ছয়জন মানুষ উঠিবায়। কয়জন? মাঝখানো দুইজন, খরে দুইজন, সামনে দুইজন। যান যত মনে চায়। এর আগে মাত হুনো। আওয়াজ দিছলাম কিতা? আমি দেখমু, দেখমু চাইন মরার আগে, অলা জাগায় জাগায় কইয়া, অইন্য এক জিনিস এগু আমার ভিতরে আইছে, কুনুদিন কইছলাম না। দেখি, নেটালাইন্তে যেতায় অউ বেটি অগুরে গায়িকারে খুশ করইন। দেখি জমিনো অফারো, অফারো, কুনুদিন কেউ উঠিয়া কয়নি বুলে, "হুজুর, ইতা কিতা মাতইন? খানো আল্লাহ আর খানো গায়িকা। অউ নেউক্কা আপনে 50,000 বা 1,000, এরে 1 লাখ।" দেখি আইজ করি মজলিসো আল্লাহ, আল্লাহর রসুলর যে টান দিলাম, অউ হুনো, নূর মুহাম্মদ সাল্লি আলা শাহে মদনী, আখালুকির জঙ্গলো আওরো নিয়া যদি মাইক দিয়া রাইত 12টার বাদে আলী আহমদরে একলা ছাড়ো, তে কিতা বুঝো? তে কিতা বুঝো? আলামতে কিয়ামত, ময়নিক সুজদার দে, যে মূলা বাড়ে, যে মূলা বাড়ে, মূলো দুই পাতা চিনা যায়। আখালুকির আওরো যদি মাইক দিয়া আর চাও খাওয়াইয়া আদা দি আর 12টার বাদে ছাড়ি দেও, বুড়া কিয়ামলো যখন ইলা টান দিয়ার কিতা বুঝইন? খেলা হবে না নি? একটা বাদে আরেকটা আল্লাহওয়ালা গান গাইমু হারাম করতে। ইতা নিশা লাগি যাইবো। কথা ভাঙ্গা ভাঙ্গা মাতো, আর এখন ওয়াজর লাস্ট সিজন, গলা উলা ভাঙ্গি গেছে। আর যদি নিরিবিলি ওয়াজর সিজনর বাদে আর তারিখ করিয়া এলান করিয়া আর রাইত 12টার বাদে বওয়াই দেও সুন্দর করি, কিতা বুঝইন, 1-2 ঘন্টা বওয়া যাইবো না নি? ও ভাই, ও ভাই, দেখি কে আছো? নগদ মৌলানা আলী আহমদর এই সুরে আরশে আজিমো বাত্তি প্রদীপ অগু গিয়া জ্বলতো। টেকা 5000 নগদ দেওয়ালা আছো নি? নাই। পাঁচজনে 5000 নগদ দেনেওয়ালা আছো নি? নাই। 10 জনে 500 টেকি 10টা দেনেওয়ালা আছো নি? নাই। আচ্ছা, থাকউক, ছয়জন উঠি যাও। ছয়জন, ছয়জন মানুষ উঠো চাইন, মজলিসও দিতায়। যাইন যত পারো, মাশাআল্লাহ, একজন। আরো একজন মাঝে উঠো। ও ভাই, তকি লইয়া যা, তকি লইয়া যা। যাইন যত পারো, আল্লাহর নবীজির খেদমতো যাইতো। আল্লাহর নবীজির মদিনাত নাম ছাপইতো, যাইন যত পারো দেও চাইন। আমারে না, এই অনুষ্ঠানর লাগি দেও চাইন। নাই, দেখছো নি, 5000 কইছি, ডরাইয়া নাই। আচ্ছা বাবা, হান্দেশ, একজনে টেকা 1000 দিছইন। তবে ও ভাইয়াইন, যেরায় আউরি গলত জাগাত দিরায়, তুমিতাইন দেখো আইজ, ইনুর মানু মুমিন, ইনু আইজকে ওবা চাও গাড়ি লইছইন, কও সুবহানাল্লাহ। আচ্ছা, এখন কেউ বাকি থাকিও না। আল্লাজির সিসি ক্যামেরাত যার যে আল্লাহ, তুমার উলামায়ে কেরাম অকলে যেনু বয়ান কররা ইনু সারায় তুড়া তুড়া দিয়া, চাইও তুড়া তুড়া কইলাম করি খালি 10 টেকি দিও না, না বা ইতা করিও না, 150, 500 করি দেও চাইন। আমার ভাই অকল, সবে দেওয়ার দিয়া জাগাত বই যাও জলদি। ও সাল্লাল্লাহু আলা, দুরুদ পড়ো আর ভাই দেও, বইও যাইও না। গরম পানি নাই। মাশাআল্লাহ। ও ভাই, আমি মুসাফির নায়নি, দোয়া আল্লায় কবুল করবা। আইও চাই। রবিবারে আমার আম্মা উমরাত যাইতা, তোরা দোয়া করবা। আমার মহতমিম সাবর আম্মা, উমরাত যাইতা। আর কে যাইতরা লগে? আমার ভাই। আল্লাহ, আমার হুজুরর আম্মা আর ভাইয়াইন উমরাত যাইরা, কও আল্লাহুম্মা আমিন। আল্লাহ, তুমার কালা ঘরর গিলাফ যত সময় দেখাইছো না, আমরারে সাদা কাপড় ফিন্দানি লইও না, কও আল্লাহুম্মা আমিন। আরবিতে কইন ইত্তেবায়ে রেজা। আচ্ছা, দিছো নি না, খাংলা খাই বাইন কুচ্চুত করি দিছো। আম্মা। আচ্ছা, মত দিছো না আমারে? মহফিলো, মাশাআল্লাহ, অউ দেখো আইছে, অউ দেখো বড় নোট আইছে মহফিলো, মাশাআল্লাহ। দেও চাইন, ইয়া আল্লাহ, অগুনতা হরাই দাও বাবা, তে ডিওল মিওল অইছে। না, কিতা করতা, ডিল মিল করিতে আইনি? করতে করিতে আল্লাহ, আল্লাহ। অনু দিলাও না, অনু। অনু দিলাও। আল্লাহ, আল্লাহ, আলী আহমদরে তো বাংলার মানষে পয়সা দিরা, খায় খরচ দিতরা, সব ঠিক আছে। আমি আইজকে ইমানর এক পরীক্ষা, নবীর লগর মহব্বতর লাগি আওয়াজ দিছি। আল্লাহ, আপনার বন্দা অকলে যেরায় ইতা এশকর টান হুনিয়া দিছইন, এরার আতো খায়রে বরকত দেও, এরার মালো খায়রে বরকত দেও। আর এই অনুষ্ঠানর লাগি যতই আগ বাড়াইলা, খানো, অনুষ্ঠানর পয়সা খানো আইছে? আমারে দেখাও না তে। একটা মাপ লই মেজারমেন্ট দেখি। অউ নি সারা। আচ্ছা, এখন বুঝার দশর লাঠি, মাশাআল্লাহ। আর কেউ ফাঁকে ফুঁকে বাকি রইছো নি? উবানো যেরা, এরায় মনে মনে কইরা, আমরা আর উবাইয়া দেখছি, ইনু দিলে সওয়াব উয়াব অইতো নায়। ইখান তো মসজিদ নায়, হারাম করতে না। আমি আল্লাহর আলিম নায়নি? হুরুমুরু অইলেও আলিম নায়নি? মৌলানা নায়নি? ওই যে মুল্লাইন কইন মুল্লাইন, ইখানর ব্যাকগ্রাউন্ড জানো নি? কিতা আওয়াজ হুনো? মুল্লাইন তোর ব্যাকগ্রাউন্ড জানো নি? মেইন মতলব জানো নি কিতা? মুল্লাইন, তফসির। মূল লাইন। ও বুঝছো নি? হেলো, হকলতা গেল যে কইন। যেমনে কইছে হেলো, মা বাপে মেহনত করি পালিলা, তাই কলেজ থাকি সিদ্ধান্ত লইয়া বয়ফ্রেন্ডর লগে গেছে গিয়া। হেলো, হকলতা খাংলা খাইত বাইন কুচ্চুত। এর বাদে কর, "বাজান, বেজার অইও না, দোয়া করিও, আমার আগ থাকি লাইন আছে, গেছি গিয়া। আপনারে খরচ থাকি বাঁচাইলাম।" কইন, "এই মুল্লা বেটাইন, মুল্লা বেটাইন।" জি না, মুল্লা বেটাইন তো জানো নি, মূল লাইন তারাউ লইয়া আছইন আর তারারে ধরিয়া বেহেস্তো যাইতাম। কও বড় করি সুবহানাল্লাহ। খোদার কসম হাদিস পড়িয়ার, কুন আলিমান আও মুতাআল্লিমান, ইনু দিলে সওয়াব অইবো। মূল লাইন, ও বুঝছো নি? মূল লাইন নায়, মূল লাইন। আল্লায় কইতরা নবী অকল নাই, সাহাবা নাই, অউ মূল লাইনো তুমরা গিয়া ধরো রে, আমরা বয়ত অই না নি? অউ অন থাকি যাইবায়, কউক্কা আল্লাহুম্মা আমিন। দুরূদ শরীফ পড়ো, বও। উবানরায় কিছু দিছো নি? না বা। দিছো নি? মাশাআল্লাহ। নারে তকবীর। আল্লাহ বনো, উবানো। আমারে আর অনুষ্ঠানো যতই দিছইন, আর যে ভাইয়ে ইখানতা মেহনত করি, একলা তাইন যে হিম্মত করিয়া, এখন তুলা ইতা ট্রাই করছইন ইমানর, একলা তাইন কুনু খালি সওয়াব লইতা নি, অউ কারণে শেয়ার করছইন। সারারে যাইন যত দিছইন আল্লাহ, আপনে মদিনার জমিনো নিয়া খবর পৌঁছাইয়া, হনু সেই বইয়া, আপনার সিসি ক্যামেরাত আল্লাহ অ্যাক্টিভ করিয়া, যান যে মুর্দা কেউরর মা নাই, বাপ নাই, দাদা নাই, দাদি নাই, নানা নাই, নানি নাই, হউর নাই, হড়ি নাই, আমি তুমার গুনাগার কুত্তা, আসমানর তলে জমিনর উপরে ইলা বড় কুত্তা আর নাই। আল্লাহ, শেখ সাদিয়ে কইতরা, নাসারার কুত্তা থাকি তাইন আরো বত্তর, আমি এ থাকি আরো বত্তর। অনু এখন আত উঠাইমু সারার আতর তলে আত রাখিয়া, আল্লাহ গো, হাদিস শরীফো আইছে, যেনু 40 জন মানুষ থাকইন, ইনু একজন অলি কুতুব থাকইন, এনে আবার কেউ চিনে না। আর এন খাতিরে বুলে আপনে বাকি সাত জনরে কবুল করো। আল্লাহ, আমি পয়লা আমার অ্যাড্রেস দিলাই, কুকুরে দেখিলে আলী আহমদ শরম লাগে তার। খেয়াল কররা নি? দিল নরম করি চউখেদি পানি আনার বাহানায় সুন্নতি তরিকায় জলদি বও। আল্লাহ, আলী আহমদর পরিচয় দিয়া আত উঠাইয়ার রে বা ছুটো অইয়া, কুকুরে দেখিলে মোরে শরম লাগে তার। আল্লাহ, কুকুরে দেখিলে মোরে শরম লাগে তার। সে যে বেগুনা আর আমি গুনাগার। আল্লাহ, শেখ সাদিয়ে নাসারার কুত্তার লগে তানে তসবি দিয়া কইতরা, যেমন দারদ সগে নসরানি আর কে অস্তু বেগুনা ও মন গুনাগার। যেমন দারদ সগে নসরানি আর, ফার্সি শেখ। আল্লাহ, নাসারার কুত্তা থাকি শেখ সাদি অউ মানু, যে সাদি মরার বাদে এক বুজুর্গে খাবে দেখরা, নবীজির মাথা মুবারকর সামনে বইয়া পড়িতরা, আমার লগে আপনারা পড়উক্কা, পড়িতরা শেখ সাদিয়ে, বালাগাল উলা বিকামালিহি, পড়উক্কা, কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি, সাল্লু আলাইহি। কেউ উঠিও না, সাবধান। আরে, আরে, অইছে না। এরে, এরে, আস্তাগফিরুল্লাহ। ইটা তো শয়তানে ইঞ্জেকশন দেয়। না, না, কেউ উঠিও না এখন। এখন যেইন উঠিবে, এনে কিতা কইতা? দেখো, এরে, আলিম অকলর গেছে সিসি ক্যামেরার কানেকশন আছে। অউ এক কথা আইজ না কইয়া পারলাম না। হাতিমে কাবাত আবদাল অকলর বৈঠক হয়। তারে তারে লাগলে ঘষা, ফোনর তার, ইতা তাররে বিশ্বাস করি, 10 গেছে এখানো করি, ইলেকট্রিক মারলা, ইলেকট্রিক মারিয়া গিয়া কইলো, "সুইচ দেও", বাদে বাল্ব জ্বলি যায়। আলিম অকলর আল্লাজির আরশে আজিমর লগে, যেরা রাইত উঠিয়া আল্লাহ আল্লাহ বড়ি বাইন কান্দইন, তারে তারে আপনার সম্পর্ক আছে, কও সুবহানাল্লাহ। কি একটা সমস্যা, দোয়া করার সময় মানুষরে আইয়া উঠাই দে, একজন উঠিল আর বাকি এন করো ইয়া খাংলা খাইত বাইন কুচুত। এখন কেউ উঠা যাইব না, কও ইনশাআল্লাহ। কুন মাতো আছলাম? দেখছো নি, গেছে গি? বালাগাল উলা, ইগু দুরুদ নায়, আমরা দুরুদ অলাখান পড়ি। ইগুর মতলব আধা সেকেন্ডে হুনো। হাসান ইবনে সাবিতর মাত মাতিছিলাম, পুরা করছলাম না। অলা তারিফ করছইন। নবীজিয়ে তান বিভিন্ন থাকি চাদর খুলিয়া, অবায় চাও, বুখারী শরীফর ঘটনা, আউরি ফুত্তি নায়। অলা চাদর খুলিয়া, ইটা মারি দিয়া, দুইওখান নবুয়তি আত উঠাইয়া মসজিদে নববীত কইতরা, "ও আল্লাহ, আমার হাসান ইবনে সাবিতে আমার সামনে মসজিদে নববী ভরা মানু অত তারিফ করছইন, আমি তানে বদলা চাদর অখান দিলাম আপাতত, আর তুমার গেছে দুনিয়া আখিরাতর দোয়া করিয়ার আমার হাসান ইবনে সাবিতরে আল্লাহুম্মা আইয়িদুহু বিরুহিল কুদুস নবীজির দোয়া হুনাইয়া দিলাম। আল্লাহ গো, আমি মুহাম্মাদুর রাসূলুল্লাহ কইয়ার আমার হাসান ইবনে সাবিতরে আমি চাদর দিলাম, আর তুমি দুনিয়া আখেরাতো মায়া করিও, জিবরিলে আমিনর জরিয়ায় মুদত করিও।" বড় করি কউক্কা সুবহানাল্লাহ। কে কইলা? নবীজিয়ে কইছইন। ও বালাগাল উলা বিকার অত অর্থ। কবরো দেখইন শেখ সাদিয়ে অগু পড়িতরা আর ফাকা ঘুরাইতরা, কউক্কা সুবহানাল্লাহ। আল্লাহুম্মা আমিন। ইয়া রাব্বাল আলামিন, ইয়া আল্লাহ। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো মোহাম্মদী ময়না অকল তুমার পিয়ারা বান্দা, তুমারে দেখছি না, তুমার হবিবরে দেখছি না, তুমার নবীর পিছনে নমাজও পড়ছি না রে বা আল্লাহ। আমরা থাকি 1500 বছর আগে নবীজিরে তুমি নিছোগি মদিনার জমিনো ঘুমো। আমরা গুনাগার কাঙ্গাল অকলর, রব্বানা ইয়া, রব্বানা ইয়া আল্লাহ, রব্বানা, আমরার দুরুদ, আমরার সালাম পৌঁছায়া দেও মদিনা। আল্লাহ, আমরা গুনাগার অকলর সালাম আর ছবিখান নিয়া মদিনার জমিনো গুম্বুজে খাজরাত তুমার হবিবরে হনু মদফুন ও মসকুন ছবিখান হনু অ্যাক্টিভ করাইয়া দেও আল্লাহ। আমরা কাঙ্গাল অকলে লক্ষ লক্ষ দুরুদ পৌঁছাইয়ার। আল্লাহ, তুমার সিসি ক্যামেরাত আমরা ভাসাই হামেশা মরতে দম তক। ও আল্লাহ, অখান জানি মনো আয় রাত্রে দিনে। বুলে এক হরকত করলে, এক মাত মাতিলে আল্লাহর সিসি ক্যামেরার, দুনিয়ার সিসি ক্যামেরা আর মিডিয়া আর মোবাইলরে ডরাই, তুমার সিসি ক্যামেরারে থাকি বেশি ডরাইবার তৌফিক আতা ফরমাও। নজর ব কদম হরদম আল্লাহ, আল্লাহ, আল্লাহ। শেখ সাদি রহমতুল্লাহ আলাইহি অত জলিলুল কদর অলি, আরো বড় বড় অলি অকলে গুনার দাইয়ারও যাইতা না, গুনার কান্দাত যাইতা না, এর বাদেও আত উঠাইয়া কইতরা, আল্লাহ, নাসারার কুত্তা থাকি আরো বত্তর। মান তাওয়াজা লিল্লাহি রাফাআহুল্লাহ। আল্লাহ, তুমার আলী আহমদে সারা নেক বন্দা অকল লইয়া, সারার আতর তলে আত উঠাইয়া, তুমার কুদরতর পাওখানো আঞ্জা করি ধরিয়া বুকুর লগে লাগাইয়া কইয়ার, আমার গুনার বায় চাইয়া তুমি গুস্সা অইয়া, নারাজ অইয়া, অত মানষরে লইয়া আশা করি আত উঠাইছি, আমার গুনার কারণে দুয়ারে ঘুরাইয়া দিও না, আমরার চকুর পানির বায় চাও, আপনার রহমতে ঢেউ মারুক, আমরার আত উঠানরে কবুল করি, জীবনর তামাম গুনা থাকি শর্মিন্দা অইয়া আত উঠাইলাম, আল্লাহ আমরার গুনারে মাফ করি দেও। আল্লাহ, বড় আশা করি আল্লাহ আত বাড়াইছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। তুমি ছাড়া কার কাছে আল্লাহ আমরা করিতাম রুদন, তুমি বিনে কে বুঝিত আমরার বেদন। তুমি বিনে কেউ নাই আল্লাহ দিলে গাইয়া, কুথায় যাইমু ফিরি আইমু ঘুরিয়া ঘুরিয়া। রহমানেরও বন্দায় আর উম্মত নবীর, পাপর রাশি দিয়ে আসি হুজুরে হাজির। বালা থাকি বুরা থাকি আল্লাহ, তবুও তুমার পাপী বলি পায়ে ঠেলি না করিও বা। মোহাম্মদী রূপে গুণে করিয়া দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। বেহুশ মস্তান করো আল্লাহ সুগন্ধে নবীর, শাহ আবু মোহাম্মদ অলির খাতির। আল্লাহ, আমার মহতমিম সাবে উঠিয়া তান আম্মাজান আর ভাইয়াইন যাইতা উমরাত, 5 তারিখ, আল্লাহ যত যাইতা সারারে কবুল ফরমাও, যত গেছইন কবুল ফরমাও। আল্লাহ, মরণর আগে সাদা কাফনর কাপড় বেটি মানষর পাঁচখান, বেটা মানষর তিনখান লাগাইবার আগে আল্লাহ দুখান কাফনর কাপড় লাগাইয়া তুমার কালা ঘরর সামনে আরবিতে ইত্তেবায়ে রেজা কইন, আর বাংলাতে সন্ন্যাসী বেশ ধরাইয়া লব্বায়েক কওয়াইয়া নবীজির রওজা আতরর সামনে সালাতু সালাম দেওয়াইয়া এর বাদে আমরারে কাফনর কাপড় ফিন্দাইও। ইয়া আল্লাহ, আমার যে বন্দায়, যে ভাইয়ে আইজকুর এই মোবারক জন্নতি বাগান সাজাইয়া প্রাইভেট হিসাবে হিম্মত করছইন, আর অত মুমিন অকলরে সুব্যবস্থা দিছইন হুনবার লাগি, আমার ভাইরে পয়লা কবুল ফরমাও। আল্লাহ, মুমিন অকলর আওয়ারে কবুল ফরমাও, আলিম অকলরে কবুল ফরমাও। আপনে কইছো, ও মুসাফির অকল, ও মজলুম আর ও মা বাপ, তুমরা আমার গেছে মুসাফিরে খাস করি কুন্তা খুজিতে বখিলি করিও না, যা খুজিবায় আশা নিয়া খুজিও, আমি তুমরার দুয়ারে ঘুরাইয়া দিতাম নায়। আল্লাহ, আমি প্রত্যেক মুসাফির ভারত থাকিয়া, দীর্ঘদিন থাকি নানান বেমার আজার লইয়া তুমার শুকরিয়া আদায় করিয়া রাইত দিন ঘুম নিদ্রা নাই। বড় আশা করি আল্লাহ, হাত বাড়াইছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। আল্লাহ, মদিনার জমিনো আখেরি রমজানো যত মানষে, লক্ষ লক্ষ মানষে এতেকাফ করইন, আমি গুনাগারে আমার জমাত অকল লইয়া পয়সা জমা দিলাইছি। আল্লাহ, হনু এতেকাফ করতাম, সারা মানষর কথা হনুর মনো ফালানি লইও, ইয়া আল্লাহ। আমার এই কথা একিন অইগেছে। ইনু হিট লিস্টর মোহাম্মদী ময়না অকল আছইন। আল্লাহ, আমি গানর মোকাবিলাত এক আওয়াজ পরীক্ষা দিছলাম, আমি কিছু সময় দিলে ইনু মানষে মেঘর ঝড়ি লাখান দিলা অনে। লাগে না আল্লাহ, দরকার নাই। আপনে কিয়ামতর দিন কইবায় নানান ধরনর বুলে, "আমার পেটো ভুক লাগছিল, আমার ভুক লাগছিল, আমার পিয়াস লাগছিল।" মানষে কইবা, "আল্লাহ, আপনার কানো পেটো ভুক লাগলো?" বুলে, "অয়, আমার অলি অকল, আমার ফকির অকলে আল্লাহর নামে ডাক দিছলা, অউ যে তুমরা দিছলায়।" আল্লাহ, ইনুর মানষরে অলা কবুল ও মঞ্জুর ফরমাও। আল্লাহ, মুর্দা অকলরে কবুল ফরমাও। আল্লাহ, যতই অনুষ্ঠানো শরিক অইলা, নবীজির খাঁটি উম্মত বানাইলাও, আপনার খাঁটি গুলাম বানাইলাও। মদিনার জমিনো আমরার ছবি সহ নিয়া নামখান সেভ করি দেও। আয় আল্লাহ, মায়ারো, মায়ারো, মায়ারো নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। আল্লাহ, জানে কর, আরো এক আধা ঘন্টা তুমার গেছে কান্দিতাম, মাও ডাকাইয়া। তো না, ইয়ে দের না, আর সময় দের না। যা কইলাম আপনে কবুল ফরমাও, যা কইতে পারছি না তা কবুল ফরমাও। আল্লাহ, দেশে, ই এলাকার বৃহত্তর বেশিরভাগ মানুষ প্রবাসী, দেশ বিদেশো। আল্লাহ, যান যে বিদেশি আছইন, আপনে তো জানরায়, আমরার কাম খোয়া আমলা, এরারে সহি ইমানর সাথে রাখিয়া, হালাল রুজি দিয়া, আল্লাহ, হালাল ইনকাম দিয়া বাড়ি ঘরে সহি সালামত পৌঁছাইয়া দিও। আল্লাহ, কে কুন জাত বেমারি লইয়া, কে কুন ঘাটো আটকাইল, কে বেওসিলারে ওসিলা করনেওয়ালা, নিরাশ্রয়রে আশ্রয় দেনেওয়ালা, বিপদিরে উদ্ধার করনেওয়ালা, সারারে উদ্ধার করি দেও আল্লাহ। মানষে নানান ধরনর আশা লইয়া আইছে বুলে যাইগি, ভারতর হুজুর মুসাফির, অলা সুন্দর সুন্দর কথা কইন, আর কইয়া বাদে আমিন কইয়া দোয়া করমু, আর আল্লায় অনু হুনতে পারইন, একিন অইগেছে, আল্লাহ একিন অইগেছে। ও আরহামার রাহিমিন, আমরারে মাফ করি দিলাইবায়, যুদি মাফ করি দেও না, কানো যাইমু? আল্লাহ, আমার ভাই, আমার বুজুর্গ অকল, যত ব্যবসায়ী কারবারি মানুষ আছইন দেশে বিদেশে, সারার ব্যবসার মধ্যে তিজারাতান লান তাবুর আপনে খায়রে বরকত আতা ফরমাউক্কা। আয় আল্লাহ, নমাজর নূর দিয়ার নমাজর জিন্দেগি নসিব ফরমাউক্কা। আয় আল্লাহ, সর্বশেষ গুজারিশ, আপনে ইচ্ছা করি ইমানর দৌলত দিছো, মরণর সময় বেঈমান বানাইও না। মুমিন কুলে যদি প্রভু, মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। গুনার কারণে আল্লাহ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আল্লাহ, গান গাইন নাচইন বাজনা দিয়া যত মুমিন মুসলমান ভাইয়াইন, তারারে হিতা গানো না নিয়া যেতা গানো গেলে গুনা অয়, অতা আল্লাহ, আল্লাহর রসুলর কোরআন হাদিসর তালবাইন্তে হুজুর অকলে যেতা টান দেইন, যেতা সওয়াব অয়, অতা গানর আশিক বানাইয়া দেও। কও আল্লাহুম্মা আমিন। আল্লাহ, আমার ভাই বইন যেতায় বুঝরা না, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, এরারে আল্লাহ রসুল গলার মালা বানাইয়া এশকে আল্লাহ, এশকে রসুলো ডুবাইয়া দেও, ইয়া আরহামার রাহিমিন। আল্লাহ, শয়তানর হাওয়ালা করিও না। জাযাল্লাহু আন্না মুহাম্মাদান মা হুয়া আহলুহু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ, সর্বশেষে কইয়ার, হয়তো জীবনর লাশ অইতো পারে, আর নায় বারবারও আইতাম পারে। গোটা বাংলাদেশর মানষে আর ভারতর মানষে, গোটা বিশ্বর মানষে, যত মানষে আলী আহমদরে চিনইন, মায়া করইন, এরার খানদানর জমিয়ে মুর্দেগানরে আপনে মায়া করিও, জিন্দা অকলরে মায়া করিও, মসজিদ মাদ্রাসারে, দিনি অনুষ্ঠান প্রতিষ্ঠানরে যেরায় মায়া করইন, আল্লাহ, এরারে আপনে জীবনে মরণে কবরে হাশরে মায়া করিও আল্লাহ। আমিন, আমিন, বিরহমাতিকা ইয়া আরহামার রাহিমিন। হুনো।